어둡게 끌어온 자연과의 싸움이 끝나고 권씨의 들녘에도 고개 숙인 황금빛 벼가 추수를 기다린다. 갈색의 맨땅 위에 녹색의 초원을 만들고 다시 황금빛 들녘으로 변한 연후에야 땅은 길고도 흡했던 출산을 맞으려 한다. 언제부터인가 이 땅의 자손들은 땅에 의지하고 땅과 하나 된 풍년의 보답을 신명나는 농악에 담아왔다. 굽었던 허리를 펴고 앉아 시장길을 채우는 새참의 맛은 거둬들이는 수확의 기쁨만큼이나 농부들의 마음을 넉넉하게 한다. 접시는 가을의 태양과 바람에 말려야 제맛을 남긴다. 늦가을의 따가운 햇빛을 받은 접시는 도종을 걸치면서 감추어진 탐스러운 알곡을 드러낸다. 쌀이 만들어지기까지 88번의 손길이 간다고 한다. 1년 내내 정성 들여 가꾸어야 그 결실을 맺는 것이 쌀이다. 길러진 땅의 이름과 품종이 새겨진 햅쌀과 함께 가을의 결실들은 장터에 나가 즐거운 추석 명절을 기다린다. 한해 농사의 풍요와 가족의 건강함을 조상과 하늘에 감사드리는 명절 추석. 떠났던 이가 돌아오고 추수가 끝난 농가에는 정겨운 웃음이 가득 찬다. 추석 음식인 송편을 빚으며 오랜만에 둘러앉은 가족 사이에 훈훈한 정이 흐른다. 정성껏 준비한 차례상이 마련되면 깨끗한 옷을 차려입은 농부와 그의 자손들은 하늘과 땅 그리고 조상에게 감사의 제를 올린다.